আপনাদের এই মাহফিলে উপস্থিত হতে পেরেছি। আমাদেরকে আল্লাহ তাআলা সেই মাহফিলের মধ্যে বসে দ্বীনি কথাগুলা বলা এবং শ্রবণ করার তৌফিক দিয়েছেন। আমরা আমাদের মহান রব্বুল ইজ্জতুল জালালের দরবার ইমানদার হিসাবে, মুসলমান হিসাবে ইমানের আওয়াজকে উঁচু করে একবার শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, আল্লাহ তাবারক ওয়া তাআলায় আপনার আমারে দয়ার এহসান করায়, মায়া করায়, আমরা দুনিয়ার এমন এক পরিস্থিতির মাঝে, হিংসা বিদ্বেষর জমানাত, দুনিয়ার জমিন লোভ লালসার জমানাত, আল্লাহ তাবারক ওয়া তাআলা আপনার আমারে দ্বীনর বাগানো মাগফিরাতর এক মাহফিলো বসার সুযোগ করে দিয়েছেন। চাইলে আল্লাহ তাআলা আমরারে ইখানো না আনতেও পারতা। কেন আমরারে আল্লাহ তাআলা জমিনর শ্রেষ্ঠ জাতি, আশরাফুল মখলুকাত হিসাবে পাঠিয়েছেন দুনিয়াতে। আমরারে আল্লাহ দামি বানাইছেন আল্লাহর খুশি আর আল্লাহর ইবাদত আর গুলামির লাগিয়া। দুনিয়ার ইনসানরে খুশি আর রাজি করার লাগিয়া আল্লাহ তাআলা আপনার আমারে এই দুনিয়াতে প্রেরণ করেননি। আজকে আমরার ইনসানর হালত শুধু মানুষ খুশ করা, মখলুকে মখলুকরে খুশ করতে করিয়া পাগল অইগেছে গিয়া। মগর মখলুকাতর অন্তরো আল্লাহ তাআলার ডর আর ভয় নাই, আল্লাহর মহব্বত নাই, নবীর তাআল্লুক আর শ্রদ্ধা ভালোবাসা আমরার অন্তরো নাই। কেনে আমরার চাল চলন, চলাফিরা, ব্যবহারে ইগুলা বুঝা যায়। শুধু তকিয়া আর পাঞ্জাবি লাগাইলে, ফাগড়ি আর জুব্বা লাগাইলেউ যে ইসলামো আপনে ঢুকি গেছইন, ইলা কিচ্ছু নায়। শুধু আপনে পাঁচ ওয়াক্ত নমাজ পড়িলিলেও আপনে পরিপূর্ণরূপে ইসলামো দাখিল করে ফেলেছেন, সেটা কিচ্ছু না, এরকম কিচ্ছু না। গুতা আওয়াজ নাই, আছে নি? এর লাগিয়া ওগু কুন থুড়া বাড়াইতা, আমারে টানে রেখে হেরাম, ওগু কুন থুড়া বাড়াইতা, সাউন্ড বক্স কুন থুড়া বাড়াইতা। এজন্য আমরা প্রতিজন মানষে আল্লাহর গুলামি, আল্লাহর ইবাদত আমরা করিয়া যাইতাম। কেনে আল্লাহর ইবাদত আর আল্লাহর গুলামি যদি আমরার জিন্দেগিত না থাকে, তে আমরা ইহকাল আর পরকাল ধ্বংস অইযিবো গিয়া। আমার দুস্ত অকল আর বুজুর্গ অকল, দুনিয়াত আমরা স্বইচ্ছায় আমরা জমিনো আইছি না, বা আমরারে জমিনো আল্লায় দিছইন কেউরে সুপারিশ করার কারণে নায়। যে অমুক নবীয়ে সুপারিশ করছইন, ধর্ণা ধরছইন, হরতাল করছইন, এর বাদে আমরারে আল্লায় ইমানদার বানাইছইন না। আল্লায় আমরারে ইমানদার বানাইছইন আল্লাহর ফজল ও করম দ্বারা, বেশি মেহেরবানি করিয়া বানাইছইন। এর লাগিয়া আমরা আরেকবার শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আরো থুড়া জোরে করি কই, আলহামদুলিল্লাহ। মাদানে ভাত খাইছইন তো সারায়? ও হুরুতায় কিন্তু খাইছইন, গতিকে ইতা তো চাইরবার খায়, ওটার লাগি আওয়াজ অইবো থুড়া। আমার দুস্ত অকল আর বুজুর্গ, আগেও কইছি, ওগু ওবায় ফিরাই না, ইবায় না দিয়া অমুকা থুড়া ফিরাই। ও আমার সাব অকল জিকির করি করিয়া, ও সাইড খালি আছে, ওদিকে ডাইন সাইডে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এর লাগি আমরা প্রত্যেকে আল্লাহরে রাজি আর খুশি করি যেলা চলা যায়, এইভাবে আমল করতাম। আজকে আমাদেরকে দুনিয়াতে দিয়েছেন, আর আমরা আল্লাহর শুকরিয়া আদায় করিয়ার না। নিয়ামত যেগুলা পাইলাম, আমরা নিয়ামত বলতে হয়তো বুঝতে পারি শুধু ধন আর দৌলত, বাড়ি, গাড়ি, জাগা, বিজনেস, বালাখানা না। চউখগু আল্লাহর নিয়ামত, হাতও আল্লাহর নিয়ামত, পাও আল্লাহর নিয়ামত। এমনকি আল্লায় আপনারে এত সুন্দর করিয়া দুনিয়ার সমাজর মধ্যে পৃথিবীর মখলুকাতর লগে ব্যবহার করার মতো জবান নামক নিয়ামত দিয়েছেন। আপনার মতো অনেক মানুষ জমিনো আপনার থাকি আরো সুন্দর, আপনার থাকি আরো বডিওয়ালা ধনী ধনী মানুষ জমিনর মধ্যে আছইন। এরার হাতও আছে, পাও আছে, সমস্ত কিছু আল্লায় জমিনো দিল, মগর জবান নামক নিয়ামত না দেওয়ার কারণে আল্লায় সেই মানষরে জমিনর মধ্যে আবড়া উপাধি দিল।